แล้ววับ เอฟซี แฟนคลับ อดเห็นธิดาลาวอยู่ที่ประตูชัย และก็พระธาตุหลวงเวียงจันทน์ เกิดอิหยังขึ้น คือบ่เห็นเพิ่นไปถ่ายทำเนาะ เอ็มวีนั่นน่ะ สบายดี เอฟซี แฟนคลับทุกๆ ท่านก็แล้วกันเด้อทุกคน มาพบมาพ้อกันคลิปนี้ ช่วงสายๆ บ่ายๆ เลยเที่ยงออกมาแล้วล่ะ จนว่าสิเข้าช่วงตอนแลงแล้ว ตอนนี้ทั้งอาจารย์ภู ศิวิไลกับทีมงานก็คงจะเดินทาง น่าจะไปฮอดครึ่งทางแล้วแหละ ที่จะไปเมืองเฟืองหั่นก็ได้เนาะ หลายคนก็ตั้งตารอคอย อยากเห็นภาพงามๆ สวยๆ หลุดออกมาจากพระธาตุหลวงเวียงจันทน์ จากประตูชัยเนาะ เพราะว่าเป้าหมายการมานี่นะ หลักๆ แม่นจะไปถ่ายทำเอ็มวีอยู่ที่พระธาตุหลวง แล้วก็สิไปถ่ายอยู่ประตูชัย แล้วก็จะไปผาทอนอคำอยู่สามหมื่นเมืองเฟือง มื้อนี้มีสามสถานที่ คาดว่าจะฮอดเมืองเฟืองช่วง 5 โมงแลง แต่ว่าฟ้าฝนบ่เป็นใจ ฟ้าฝนบ่เป็นใจ ต้องเฮ็ดให้ปรับเปลี่ยนแผนการถ่ายทำเอ็มวีเพลงใหม่ของน้องธิดาลาว ทันทีทันใด ข้อยก็ว่าอยู่มื้อเช้าเนาะ เห็นพ่อภู ศิวิไลเฮ็ดคลิปหนึ่งออกมา อยู่บ่อนเพิ่นพักเพิ่นเซา คือบ่เห็นฝนตก ข้อยก็ถามอยู่ว่า เป็นห่วงอยู่ เพราะว่าทางบ้านเจเบาลาวนี่ฝนตก ฮอดเดี๋ยวนี้ยังบ่เซาปานนี้ ตกแต่เมื่อคืนนี่พุ้นน่ะ เริ่มตกแต่มื้อวานนี่ตอนแลง แล้วก็ตอนคืนหมดคืนมาต่อใส่มื้อเช้า แล้วก็มื้อนี้หมดมื้ออีกเด้นี่ ข้อยก็ว่า คันฝนบ่ตกก็อยากไปเห็นอยู่ อยากไปเจอกันอยู่พระธาตุหลวง แต่ว่ามันก็สะพัดว่าไปบ่ได้เนาะ เฮาบ่มีรถใหญ่ขี่เด้ มีแต่รถจักร แข่งฝนไปก็อายเพิ่นแล้ว รถจักรฮ้างแล้ว ส่งเสื้อก็สิเปียกออดลอดไป บัดนี้ทั้งน้องธิดาลาวก็แต่งตนแต่งโตสำเร็จเสร็จสิ้นได๋ ธิดาลาวนี่แต่งตนแต่งโต ใส่ผ้าซิ่น ใส่เสื้อสไตล์แบบลาวๆ มีผ้าเบี่ยง เก๊าผมเรียบร้อย ได้ถ่ายรูปกับยายสีตึง บอกว่าพร้อมเดินทางไปพระธาตุหลวงเวียงจันทน์ คองแล้วคองอีก ก็บ่เห็นมีข้อมูลข่าวสารเล็ดลอดออกมาว่าไปฮอดพระธาตุหลวง แป๊บหนึ่ง เห็นอาจารย์ภู ศิวิไลบอกว่าขึ้นรถ เดินทางไปเมืองเฟือง อ้าว คือว่าเป็นจั่งซั้น คือว่าเป็นจั่งซั้น คือว่าสิไปธาตุหลวงก่อนมื้อเช้านี่นะ แล้วก็สิไปต่อใส่ประตูชัย แล้วก็จั่งสิไปเมืองเฟือง แต่ว่าแผนถูกเปลี่ยนกะทันหัน เขาเจ้าเปลี่ยนแผนกะทันหัน บ่แน่ได้บางทีน่ะ เอฟซี แฟนคลับ หลายคนหลายท่านก็อาจจะไปรอท่าอยู่พุ้นแล้ว เพราะว่าเอฟซีน้องธิดาลาว เอฟซีของพ่อภู ศิวิไล บ่ได้มีแต่เฉพาะเจเบาลาวเด้ บ่ได้มีแต่เฉพาะแม่จอย บ่ได้มีแต่เฉพาะพ่อเต้เด้ อยู่เวียงจันทน์นี่ มีหลายคนอีกตื่ม ที่เขาเจ้าบ่ได้เฮ็ดเป็นสื่อ ที่เขาเจ้าบ่ได้เฮ็ดอันน่ะ ยูทอกยูทูบน่ะ เขาเจ้าเพียงแต่ติดตามแล้วก็เบิ่งผลงานน่ะ บางทีก็สิมีหลายคนเด้ที่จะไปรอท่าติดตามเบิ่ง ท่านผู้ชม เอาเหตุการณ์รายละเอียดจะเป็นแนวใด ให้ทุกคนไปฟังคลิปนี้ คลิปสั้นๆ จากปากของศิษย์พีเค มื้อเช้านี้เปลี่ยนแผนกะทันหันเพราะหยัง และตอนนี้เดินทางไปไส ให้ทุกคนไปชมคลิปสั้นๆ คลิปนี้จากปากศิษย์พีเคกันเลย เอฟซี แฟนคลับ เชิญชม สวัสดีครับ ตอนเช้าครับ อยู่เวียงจันทน์ครับ กำลังสิออกไปถ่ายงานครับ ฝนตกรินครับ ถ่ายบ่ได้ครับ ต้องไปถ่ายโลใหม่ครับ เดี๋ยวค่อยสิกลับมาถ่ายนครหลวงเวียงจันทน์ครับ เจอกันครับ เมืองเฟืองครับ สวัสดีครับ เห็นบ่ เอฟซี แฟนคลับเนาะ ศิษย์พีเคออกมาแจ้งข่าวเป่าประกาศแล้ว นอกจากศิษย์พีเค เมื่อ 4 ชั่วโมงที่ผ่านมา ทั้งพ่อภู ศิวิไลก็ออกมาโพสต์บอกเอฟซีแฟนคลับเช่นเดียวกัน ออกมาโพสต์ว่า เวียงจันทน์อากาศดี บ่มีฝน ว่าซั่นเด้ ถ่ายทำได้ มีสิ่งเดียวที่ต้องเฝ้าระวังคือ เจ๊ลอย ห้ามลืมเกิบ ว่าซั่น คือว่าจั่งซั้น งงคือกันเด้เดี๋ยวนี้นะ ไปกันต่อที่สามหมื่นเมืองเฟือง เมื่อ 4 ชั่วโมงนี่ พ่อภู ศิวิไลยังออกมาโพสต์เคลื่อนไหวอยู่เนาะ ละ 2 ชั่วโมงนี่สัมผัสว่าสามหมื่นตูบเฟือง ว่าซั่นเด้ แล้วไปเบิ่งอีกอันน่ะ เพจหนึ่งเนาะ ไปเบิ่งอีกเพจหนึ่ง บ้านศรีวิไล เนาะ ไปเบิ่งอีกเพจหนึ่งของบ้านศรีวิไล ก็บอกว่า นี่นะ ทุกครั้งที่เดินทางไกล ย่อมมีแต่คนคอยถาม ว่าเกิบเจ้ยังอยู่บ่ ว่าซั่นเด้ ท่านผู้ชมเอ้ย เนี่ย ได้ข้อมูลมาส่ำนี้แหละ แต่ว่าสิทธิ์พีเคสัมผัสว่าออกมาโพสต์เคลื่อนไหวว่าไปบ่ได้ ถ่ายทำบ่ได้ ยกเลิกไปที่เมืองเฟืองสาก่อน แล้วจึงสิกลับมาถ่ายอยู่ที่เวียงจันทน์ มันแม่นแท้บ่ ท่านผู้ชม เอฟซี แฟนคลับเนาะ นี่แหละท่านผู้ชมเอ้ย เฮาออกมาช่วงฤดูฝนนี่มันก็สิเป็นแนวนี้แหละ เอาแน่เอานอนบ่ได้ บางครั้งตอนเช้าๆ ก็บอกว่ามันฝนบ่ตก ถ่ายได้ บาดเฮาสิไปสิไปมากะ ฝนตกนำเข้ามาแล้ว ข้อยว่าแล้วอยู่ทางเวียงจันทน์คือว่าฝน อยู่ในตัวเมืองคือฝนบ่ตก บาดอยู่บ่อนข้อยอยู่มันคือฝนตกคักแท้ เพราะว่าข้อยอยู่แถวนอกเด้ ข้อยอยู่แถวนอก ห่างจากตัวเมืองมา โอ้ย ก็เกือบ 30 หลักพู้นแหละ อยู่แถวนอก บางทีบ่อนข้อยฝนตกนี่ อยู่ในเมืองอาจจะบ่ตก แต่ว่าเป็นที่ชัดเจนแล้วล่ะ เมื่อ 4 ชั่วโมง พ่อภูออกมาเคลื่อนไหว ว่าปลอดฟ้าปลอดฝน อาจจะถ่ายทำได้ เมื่อ 2 ชั่วโมงนี่บอกว่าสิไปเมืองเฟือง และสิทธิ์พีเคก็ออกมาเคลื่อนไหว 2 ชั่วโมงว่ายกเลิกการถ่ายเอ็มวีในนครหลวงเวียงจันทน์ไปก่อน ไปเมืองเฟืองแล้วจั่งสิกลับมาเก็บงาน นั่นหมายความว่าพระธาตุหลวงกับประตูชัยยังบ่ทันได้ถ่ายทำเทื่อเด้อ ท่านผู้ชม เอฟซี แฟนคลับ ตามที่เบิ่งข้อมูลจากสิทธิ์พีเคนะ ท่านผู้ชมเอ้ยเนาะ ยังบ่เห็นมีคลิปวิดีโอจากอาจารย์ภูศรีวิไลออกมาเคลื่อนไหวเทื่อ ว่าสรุปแล้วเช้านี้ได้ถ่ายหรือบ่ทันถ่ายทำเทื่อ ท่านผู้ชม เอฟซี แฟนคลับเนาะ ก็รอท่าเบิ่ง รอท่าเพิ่นไปฮอดพุ้นแล้วเพิ่นก็สิแจ้งข่าวป่าวประกาศฮอดเมืองเฟืองน่ะ ก็คาดว่าอีกจักหน่อยหนึ่งก็สิฮอดนั่นแหละเนาะ เบิ่งความชัดเจนเด้อ แต่ว่าก็เบิ่งข้อมูลคร่าวๆ จากช่องเจบ่าวลาวไปนำ ปะติดปะต่อหลายช่อง โดยเฉพาะชัดเจนที่สุดก็คือของสิทธิ์พีเค บอกชัดเจนเลยว่าเลื่อนการถ่ายทำไปก่อน เพื่อจะให้ฝนมันเซาตกซะก่อน แล้วก็จึงพากันกลับคืนมา เพราะว่าไปเมืองเฟืองนี่น่ะ ไปอยู่เมืองเฟืองแล้ว คันสิกลับลงไปทางสะหวันนะเขตก็ต้องได้ผ่านเวียงจันทน์คือเก่า เดี๋ยวเอาไว้มื้อกลับมา จึงมาเก็บงานต่อซั่นดอกหวา ท่านผู้ชม เอฟซี แฟนคลับเนาะ เอ้า อาจารย์ภูออกมาแจ้งข่าวป่าวประกาศเด้อ ว่าเวียงจันทน์มื้อนี้ทันได้ถ่ายหรือบ่ทันได้ถ่ายเนาะ ก็ออกมาบอกกันแน่ พอสิได้นำเสนอข่าวในวาระต่อไป สำหรับคลิปนี้ก็ขอนำเสนอเพียงแต่ส่ำนี้ก็แล้วกัน ท่านผู้ชม ขอเป็นกำลังใจให้ทีมงานศรีวิไลเดินทางไปพุ้นก็ให้มันปลอดภัย ไปฮอดเมืองเฟือง ไปถ่ายทำอยู่ผาทอนอคำพุ้น แล้วก็กลับมาเก็บงานอยู่ทางนี้ตื่มเนาะ ก็ขอฝากฝังเอฟซี แฟนคลับเอาไว้ส่ำนี้แหละ คนละหนึ่งไลค์ หนึ่งแชร์ เช่นเก่าเช่นเคย พ้อกันใหม่ในคลิปหน้า สบายดี